직접 구워줍니다. 이야, 이 클라스 보세요. 클라스 일석이조. 50에서 60 사이 같아요. 60도. 오. 내 정확하잖아. 딱 봐라. 와. 네. 숯불에 좀 굽고 식을까봐. 네, 식을까봐 요거 철판에 또 가져오고. 구독, 좋아요 눌러주세요. 짜가지고 말라가지고 예. 짜가지고 예. 기름을 안 들어가. 이거 되게 딱딱하다. 네, 여러분 안녕하세요. 로마서는 한국남자 레만입니다. 저는 지금 이탈리아 토스카나 지방에 굉장히 유명한 발도르차라는 소도시에 왔는데 여기서 지금 여행 중에 있습니다. 다들 지금 단체 사진 찍고 지금 저쪽에서 여행 같이 오신 분들 단체 사진 찍고 있는데 여기가 절경이에요. 토스카나가 이렇게 푸른 초원이 유명한 곳인데 제 뒤쪽으로 푸른 초원의 길이 쭉 펼쳐져 있는 곳입니다. 굉장히 예쁘고 개인적으로 차 렌트해서 오시는 분들한테 정말 추천해드리고 싶은 그런 곳이에요. 이 도시의 메인 거리야. 여기가 메인 거리. 이렇게 해서 도로. 전에도 한번 이런 데 와봤잖아요. 여기 보니까 아니 지난번 저기 양반이 이탈리아 토스카나 지방에 있는 작은 소도시 피엔차라는 곳에 왔습니다. 여기는 교황님이 나온 곳으로 굉장히 유명한 마을인데 현재 지금은 인구 2,000명도 안 되는 작은 마을이에요. 제가 오늘은 여기서 이탈리아 소도시를 왜 봐야 되는지, 그리고 이탈리아 소도시의 매력이 뭔지 알려드리려고 지금 이렇게 여기서 영상을 찍고 있습니다. 있는 브랜드인데 깜짝이야. 나 들어가니까 왜 땡 하고 와, 70% 세일하네. 어이 따뜻하다. Questi sono prodotti di Pienza, Bottega Verde in Pienza, 나뚜라. naturali. 아, Body, face, 여름 되면 이렇게 되나봐요, 이 날씨가. 저는, 야. 은은해. 베르 비소. sì, Ah. viso, body, mani. 많이. Basta così? 바스타. 공사 중이네요. 여기가 메인 성당에 있는 곳인데 여러분 지금 공사 중입니다. 중세 도시다 보니까 피엔차가 분위기가 있어요. 분위기. 여기는 이 마을도 이쁘지만 여기서 보이는 광경이 자연 경관이 굉장히 예뻐요. 안녕하세요. 아들. 아, 예술경 말지. 아, 잘생겼어. 진짜 예뻐. 여기 성당이 여기서 나오신 교황님이 독일에서 공부하셔가지고 약간 독일풍으로 이게 지어진 거예요. 성당이. 야, 여기 뭐 영화에서 나오는 결혼하기 딱 좋은 그런 데. 야, 여기가 진짜 여러분 새소리 들리세요? 새소리? 이 사이프러스 나무들이 여기 꽉 차 있습니다. 피엔차는 가장 좋은 점이 있다면은 이렇게 그냥 아무 생각 없이 걷고 여유를 즐기고 쉬러 오는 거 있죠. 그거 하기 제일 적합한 그런 도시인 것 같아요. 그야말로 이제 힐링을 하는 거죠. 저쪽이 아까 조금 전에 갔다 왔던 발도르차. 오늘 조금 흐려서 멀리까지는 선명하긴 안 보이는데 설명하고 계시고. 여기가 행운의 길입니다, 여러분. 행운의 길. 이 길은 또 여러분 키스의 길입니다. 키스의 길. 이런 길들이 굉장히 많아요. 지금 바람이 많이 불어서 조금 추운데 무엇보다도 날씨가 좋아서 괜찮은 것 같아요. 제가 지금 여기서부터 쭉 이 골목길들 걸어왔는데 피엔차가 재밌는 게 이 골목마다 다 의미를 부여를 했어요. 뭐 사랑의 길, 뭐 행운의 길, 키스의 길 해가지고 골목을 들어갈 때는 그런 걸 해야 된다는 뭐 그런 거겠죠. 계속 걷고 있는데 왼쪽은 이 소도시 경관, 오른쪽은 자연 경관 해가지고 정말 예쁩니다. 아, 이 색감을 못 담는 게 아쉽네. 이 푸른 초원에 색감을 못 담는 게 아쉬워. 이야, 저 와인병으로. 이야. 이거는 식당에 이런 옛날 라디오가 또 있네요. 전부 다 라디오네. 옛날 이 도시 풍경. 여러분 스테이크 시켰는데 이게 벽난로예요. 벽난로인데 직접 구워줍니다. 이야, 이 클라스 보세요. 클라스 일석이조.
진짜 맛집인가 봐요 여기가. 할머니도 친절하시고 얼마 크진 않은데 저희밖에 없어요 저희. 와 페라리. 자동차도 좋아하시나 봐요. 페라리가 그냥 다 있네. 이게 맛집이지. 이게 여행의 재미지 그죠? 50에서 60 사이 같아요. 오. 내 정확하잖아. 진짜 딱 봐라. 우리나라에서는 있을 수 없는. 네 트러플. 와 이 클라스가 이제 소개할 수 있을까 대박이네. 모르겠네. 되게 빨리 온다. 이야 여기 제대로인데? 저 되게 해야 돼. 안 가가네. 네. 숯불에 좀 굽고 식을까봐 요거 철판에 또 가져오고. 할아버지 드세요 먼저 드세요. 짜장 많이 너무 덜고 나이가 안 나. 한 입만 드셔보세요. 아버지 원래 짜장면 같아. 아니 그냥